자, 제 18회 부산 풀꽃 준비한 만큼 시간이 없어요. 그래서 오늘 보도록 하겠습니다. 첫 순서를 받아볼게요. 일상도 부산을 대표하는 축제로 자리매김하게 되었죠. 6時に入場したんですけど、花火打ち上げまであと2時間あるんでご飯食べに行きます。それにしても凄まじい人です。 사람들이 가장 좋아하는 계절이 또 가을이라고 합니다. 일本のすき焼きっぽいイメージでしたけども、食べてみると甘ったるさがなくてね、うまみがすごくあってめっちゃ美味しかったです。 Large fireworks will fill the night sky. Also keep an ear out for the music too. This festival is crafting a whole story with it. 카운트다운 함께 해보도록 하겠습니다. 여러분들의 박수와 함께 카운트다운 시작해 보겠습니다. 네, 드디어 제18회 부산 불꽃 축제가 하늘에서 내려오는 하나는 우리의 꿈. 오늘 부산 밤하늘에 모두의 영혼을 품은 꿈을 수놓습니다. 제18회 부산 불꽃축제, 그 화려한 두 번째 말을 올리겠습니다.
부산이 시작하고 여러분이 함께 이뤄가는 꿈, 대한민국의 국격을 높이고 미래를 바꿀 도약의 계기. 부산은 이미 모든 준비를 마쳤습니다. 더 나은 미래를 향한 항해 이제부터 시작됩니다. 월드 엑스포가 정말 잘 어울리는 도시, 이곳은 부산입니다. Start again.
아름다운 모습으로 보여주는 시민 여러분. 괜히 생각나는 게 아니야.